సో హలో గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఎట్లున్నారు అందరు, మంచిగా ఉన్నారా? సో ఈరోజు ఏంటంటే మనకు ఒకటి ఒకటి ప్యాకేజ్ వచ్చింది. సో ఇది అన్నమాట ప్యాకేజ్. సో దీన్ని అయితే అన్బాక్స్ చేద్దాం మనం. ఇది వచ్చేసి మీకు అనిపిస్తుంది అనుకుంటున్నా, యంత్రాలయ నుండి వచ్చింది. సో మన గోప్రోకి యాక్సెసరీస్ అయితే తెప్పించాను, కొన్ని యాక్సెసరీస్. సో అవేంటో చూసేద్దాం. సో ప్యాకెట్ అయితే ఓపెన్ చేద్దాం మనం. ముందు కనిపిస్తుంది కదా మీకు. సో ప్యాకెట్ అయితే ఓపెన్ చేస్తే, సో ఇది దీని లోపల ఇంకో కవర్ ఉంది. ఈ కవర్ లోపల మనకి యాక్సెసరీస్ అన్ని ఇచ్చారు. సో ఇది పక్క పెడదాం. ఇంకేమైనా ఉన్నాయా అంటే జస్ట్ యంత్రాలయ బ్రాండింగ్ స్టిక్కర్ ఒకటి అవుతుంది. సి హియర్ ఇట్ ఈస్, యంత్రాలయ స్కూల్ ఆఫ్ గ్యాడ్జెట్స్ అని చెప్పేసి. సో అయితే ఇది మనకు అవసరం లేదు కదా, పక్క వరేసేద్దాం. సో పక్క అయితే వరేసిన దాన్ని. సో ముందైతే దీన్ని ఓపెన్ చేసి చూద్దాం ఏమేమి యాక్సెసరీస్ ఉన్నాయి ఏంది అని చెప్పేసి. సో దీన్ని ఓపెన్ చేస్తే ఇందులో ఫస్ట్ అయితే మనకి 3M టేప్స్ అయితే ఇచ్చారు. సో కరువుని హెల్మెట్ మీద పెట్టుకోవడానికి, హెల్మెట్కి స్టిక్ చేసుకోవడానికి 3M టేప్స్ ఇచ్చారు. నెక్స్ట్ వచ్చేసి సో ట్రైపాడ్ స్టిక్, ఎక్స్టెండబుల్ ట్రైపాడ్ ఇది. సో చూద్దాం ఇంతవరకు ఎక్స్టెండ్, చాలా ఎక్స్టెండ్, కార్ అయితే పట్టదు. సో ఇంకా ఎక్స్టెండ్ అయితే అవుతుంది, కనిపిస్తుందా? సో ఇంకా అవుతుంది, ఇంకా ఎక్స్టెండ్ చేస్తే. సో ఇదొకటి. సో ఇది కూడా పక్కా పెట్టేసి ఇంకేమేమి ఉన్నాయో చూద్దాం. సో ఒకరి బ్యాగ్ ఇచ్చారు. సో హియర్ ఇట్ ఈస్. క్వాలిటీ అయితే నార్మల్ ఉంది, చిన్న బ్యాగ్ది, అంటే పౌచ్ అని చెప్పొచ్చు. ఇది బ్యాగ్ కూడా కాదు, జస్ట్ మామూలు ఉంది క్వాలిటీ ఇది. సో నెక్స్ట్ వచ్చేసి ఇది కూడా స్టిక్కర్ విత్ ఒకటి థ్రెడ్తో ఇచ్చారు. ఇది కూడా, ఇది ఓపెన్ చేద్దాం. సో ఇట్లా ఉంది ఇది. సో దీన్ని స్టిక్ చేసుకోవచ్చు. ఇది ఏం చేయాలో నాకు కూడా తెలియదు దీంతో. చూద్దాం ఫ్యూచర్ ఎప్పుడైనా అవసరం పడుతుంది మనకి. సేఫ్ అయితే మళ్ళీ ఇందులో పెట్టేసి ఉంచేద్దాము. ఈ డబ్బాలను వాడేద్దాం మళ్ళీ అన్నీ, అది పోకుండా ఉంటాయి. సో ఈ అన్బాక్సింగ్ అయితే కొంచెం డిఫరెంట్గా ఉంటుంది అని చెప్పేసి కార్లో ప్లాన్ చేసిన. కాకపోతే చాలా కష్టమవుతుంది ఐటమ్స్ అన్నీ చూపించడము. సేమ్ అలాంటిది ఇంకొకటి, ఇది కూడా అందులో పడేసేద్దాం. జే మౌంట్ ఒకటి ఇచ్చారు. ఇదొకటి వర్టికల్ మౌంట్. ఇది వచ్చేసి బైక్ హ్యాండిల్ బార్ మౌంట్. ఇది కనిపిస్తుందా? చూసి బైక్ హ్యాండిల్ బార్ మౌంట్. కొన్ని స్క్రూస్ కూడా ఇచ్చారు, కొన్ని మౌంట్స్ ఇందులో ఇది ఫిట్ చేసుకోవడానికి. బైక్ హ్యాండిల్ బార్ మౌంట్, సేమ్ హెల్మెట్ మౌంట్స్. ఇది హెల్మెట్ మౌంట్స్ కూడా ఇచ్చారు విత్ స్టిక్కర్స్ కూడా. హెల్మెట్ మౌంట్ విత్ స్టిక్కర్స్, మనం 3M టేప్ హెల్మెట్కి స్టిక్ చేసుకోవచ్చు మంచిగా. సో నెక్స్ట్ వచ్చేసి చిన్న ట్రైపాడ్. చిన్న ట్రైపాడ్ అయితే ఇచ్చారు. ఇలా పట్టుకొని మనం బ్లాగ్ చేయొచ్చు, బాగుంటుంది. చిన్న మినీ క్యూట్ ట్రైపాడ్. ఇంకొకటి దీన్ని ఏమంటారు, ఇది ట్రైపాడ్ కాదు ఇది. సో రాడ్ అనుకోవచ్చు, ఇట్లా పట్టుకొని వీడియోస్ షూట్ చేసుకోవడానికి. ఇది మనకి అండర్ వాటర్తో యూజ్ అవుతుంది మంచిగా, అంటే గ్రిప్ బాగుంటుంది. విత్ థ్రెడ్ కూడా అండర్ వాటర్తో యూజ్ అవుతుంది మంచిగా. నెక్స్ట్ ఇట్లా చాలా మౌంట్స్ ఉన్నాయి. నెక్స్ట్ ఇదొకటి మౌంట్. ఇదొక మౌంట్. ఇది వద్దు, మనకు అవసరం లేదు. సో ట్రైపాడ్ మీద పెట్టుకోవడానికి ఇది ఒకటి. చాలా మౌంట్స్ అయితే ఇచ్చారు మనకి ఇందులో. నెక్స్ట్ ఇది బెల్ట్ మౌంట్, బెల్ట్కి పెట్టుకోవచ్చు, కనిపిస్తుందా? ఇదైతే బెల్ట్ మౌంట్ ఇచ్చారు. నెక్స్ట్ వచ్చేసి చెస్ట్ మౌంట్. ఓపెన్ చేసి చూపిస్తా, 1 సెకండ్. హియర్ ఇట్ ఈస్.
ఇది వచ్చేసి చెస్ట్ మౌంట్, అదే అనుకుంటున్నాను నేనైతే. యా చెస్ట్ మౌంట్ ఇది. సో ఇక్కడ మౌంట్ చేసుకోవచ్చు కదా. చెస్ట్ మౌంట్ ఇచ్చారు మనకి, హెడ్ మౌంట్ కూడా ఇచ్చారు ఇక్కడ హెడ్కి పెట్టుకోవడానికి GoPro. సో అది కూడా చూపిస్తా. సో యా హియర్ ఇట్ ఈస్ హెడ్ మౌంట్. సో ఈ వీడియోని ఇక్కడితో క్లోజ్ చేద్దాం, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంటే దెన్ కీప్ లవింగ్, కీప్ సపోర్టింగ్. సైనింగ్ ఆఫ్ రాజేష్. టేక్ కేర్, బాయ్ బాయ్.